రేపు కాలేజ్ బంక్ కొట్టి నాతో బయటకు వస్తావా? I wanna be a man, girl. I'll be there in your whole life. నేరే నాకు నేను పరిచయం అవుతున్నా, నీలో నన్ను చూసి పరవశమవుతున్నా. సెకనుకు 10 సార్లు నీ పేరంటున్నా, నేనో సారైనా నాకు గుర్తు రాకున్నా. కవినేం కాకున్నా కవితలు రాస్తున్నా, తెలియని రంగుల్లో నీతో కలలు కంటున్నా. I wanna be a man, girl. ఇన్ని నాళ్ళుగా నిన్ను చూపని నిన్న మొన్నపై కోపమున్నదే. నిన్ను చూడక నిన్ను కలవగా తెల్లవారదే, రోజు గడవదే. ప్రేమను మరోటను నువ్వు నా నిజం నిండుగా సిద్ధు ఇక్కడ ఉన్నాడు, వాడి ఫోన్ కలవట్లేదు. ఆంటీ సిద్ధు జిరాక్స్ షాప్కి వెళ్ళాడు ఆంటీ. అంటే రేపు ఎగ్జామ్ ఉంది కదా, జిరాక్స్ తీసుకుంటారు. మార్నింగ్ నుంచి అదే చేస్తున్నాడా? లేదంటే బురద నీళ్ళలా ఉంది. అవును బ్రో, చండాలంగా ఉంది, బురదలో కోకోనట్ వేసినట్టు. హే సిద్ధు. హాయ్. హే యోగి. I wanna be a man, girl. సెట్. నీ ఫ్రెండ్కి నేనంటే ఇష్టం లేదనుకుంటా. నాకు హాయ్ కూడా చెప్పలేదు. సరే నేను వెళ్తా. I'll be there. యూ ఎంజాయ్. ఏ అలా ఏం లేదు, ఆగు, నేను ఇప్పుడే మాట్లాడుస్తా. రే యోగి ఆగు. ఏంది? ఐశ్వర్యకి హాయ్ ఎందుకు చెప్పలేదురా? తను ఎంత ఫీల్ అయిందో తెలుసా? నేను హాయ్ చెప్పకపోతే ఫీల్ అవడేంద్రా? సరే ఇప్పుడు చెప్తా కదా. హాయ్, హలో, నమస్తే, వనక్కం, సత్ శ్రీ అకాల్, ఆదాబ్ సే. ఓవర్ యాక్షన్ చేయకు, మా ఇద్దరిని కలిపింది నువ్వే కదా. ఇప్పుడు నీకు తనతో ఏంటి ప్రాబ్లం? అరే నాకు ఆమెతో కదరా ప్రాబ్లం, నాకు నీతో ప్రాబ్లం. నీకు ఆమె తప్ప ప్రపంచంలో ఎవరు కనిపిస్తలే. ఆమె సంఖ్యకి కూర్చున్నావు కోతి లెక్క. అంటే ఇప్పుడు ఏం చేయాలి? నీ సంఖ్యకి కూర్చోవాలా? అవసరం లేదు బాబు, నా మాన నన్ను వదిలే చాలు. ఓ, నేను ఎవరు పట్టు కూర్చోలేదు, దొబ్బాయి. నువ్వు దొబ్బు. ఏంటా కోపమంతా చూడలేని నీలోనా, నువ్వే దూరమైతే మనసిది నిలిచేనా. అలగకి నా పైన ఉరమకి ఏమైనా, నిన్ను విడి క్షణమైనా నేను ఉండలేనన్నా. ఎవరే నీకన్నా నిన్ను నమ్ముకుని నేనున్నా, మాటలాడి మందించి మరలా కలిసి పొమ్మన్నా. I wanna be a man, girl. పొద్దున్న నిజంగా నేను మా కజిన్ పెళ్ళికి వెళ్ళాను, అందుకే నీ కాల్ ఆన్సర్ చేయలేదు. సారీ ఐశ్వర్య. లేదు సిద్ధు, నువ్వు మారిపోయావు. ఇంతకు ముందులా లేవు. మారిపోవడం ఏంటి? నువ్వు చెప్పినట్టుగా ఉన్నాను, నువ్వు కొనిచ్చిన షర్టేగా వేసుకున్నాను, నువ్వు గెడ్డ మంచి వెంటనేగా పెంచాను.